นี่คือเป็นบริเวณถ้ำหมาจอก บ้านนาอ่าง ตำบลนาตาล แล้วมื้อนี้ฝนตกพี่น้อง มารอบบ่ายได้ มาบริเวณถ้ำหมาจอก บ้านนาอ่าง ตำบลนาตาล ทางไปบ้านกกดู่ กกปลาซิวได้ มื้อนี้พาหลานชายมาหาเห็ดภูบ้านนาอ่างได้ แต่ว่าฝนก็ตกยังบ่หย่าพี่น้องนี่ หลานชายว่าจะไปหาเห็ด เห็ดละโงกออกพี่น้อง เห็ดละโงกภูบ้านนาอ่างออกได้ แต่หม่องนี้คือเป็นทางเข้าถ้ำหมาจอกแล้วหม่องนี้ นี่คือถ้ำหมาจอก บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ฝนตกตั้งแต่เช้าพี่น้อง แจ้งมาก็ฝนตก มื้อนี้จนบ่ายแล้วยังบ่ได้หย่าได้ มาเห็ดหลานชายกำลังสิดังไฟ เพิ่นอยู่ในถ้ำได้ ลุงยังอยู่ที่เพ่ อยู่ในอัน ทางหลังถ้ำง่ายๆ นี่ ยืนนั่งเว้าอยู่กับตัวอันในหลังถ้ำได้ ถ้ำหมาจอกนี่ ยืนสงบได้นี่ หลังถ้ำหมาจอก บ้านอ่าง ตำบลนาตาล เป็นไงอาจารย์ เสียวบ่ยืนอยู่นี่ ลุงยืนหลังถ้ำเสียวอยู่บ่ ยืนหลังถ้ำได้นี่ หลังถ้ำหมาจอกนี่ โอ้ เครือสมอกก็มีจารย์ผู้ เครือสมอกเอาไปใส่อันแกงเห็ด คักแท้หา คันได้เห็ดอย่าลืมเด้อ เอาคือว่าผักสมอกมาแกงแซ่บได้ ใส่แกงเห็ดละโงก ขาเมือจั่งไปท่าตะเข็บบ่จารย์ ขาเมือแวะอยู่บ่ แวะก็สิแวะขาเมือ มันสิเป็นดังลุกอยู่บ่ไฟนี่ คืออยู่บ่ ฝนก็ตกบ่ได้หย่าเลยเซาพี่น้องเอ้ย มื้อนี้มาบริเวณถ้ำหมาจอกบ้านอ่าง มื้อนี้ฝนตกบ่ได้หย่าบ่เซาเด้ นี่ ตอนหลานลงไปแล้ว ผู้ข้ายังบ่ได้ลงเด้ นี่คือเป็นภาพบริเวณหลังถ้ำหมาจอกภูบ้านอ่าง ตำบลนาตาลละนี่ หลานชายลงก่อนแล้ว ส่วนผู้ข้าเนี่ยยังบ่ได้ลงเด้ โอ้ หมากไม้ หมากไม้ยอเพียงดกแต่หมากไม้ยอเพียงคนนี้นี่ โอ้ หลายๆ จารย์ หมากไม้ยอก็หลายแบบนี้นะ โอ้ หมากไม้ยอนี่นี่ เป็นอันนี้เนาะ หมากไม้ยอพี่น้องนี่ หมากไม้ยอได้กินเป็นอยู่บ่เนาะนี่ โอ้ หลายแบบนี้พี่น้องนี่ หมากไม้ยอเด้นี่ นี่ นี่ เป็นลายนี่พี่น้องนี่ โอ้ ดำดีก็บ่เห็นนี่ หมากไม้ยอ หมากไม้ยอ หมากไม้ยอป่า โอ้ ดกแท้พี่น้องผู้ มาภูเขาบ้านนาอ่าง มื้อนี้จะบ่สังเกตเบิ่งได้ หมากไม้ยอก็เป็นแบบนี้พี่น้องผู้ หลาย หลายคักแท้ผู้ ดกก็ดก โอ้ ก็แม่นกินได้ มันคืออันหมากสีดา มันก็ทันนี่ แต่ละกินมันดก มันดกผู้ หมากไม้ยอภูเขาบ้านนาอ่างพี่น้อง ดกเลย นี่ หลายมุม โอ้ย ผู้ โอ้โธ่ ดก ดก ดกได้ อันนี้หมากไม้ยออันนี้ โอ้ย ให้มันกินได้ แต่บ่ขาดแล้วปิดกิน ต้องอยู่กับโตในหลังถ้ำมันสิได้ ต้นมันขึ้นมา เบิ่งคือหมากไม้ยอ เบิ่งแล้วนี่ เบิ่งคืออยู่แล้ว เบิ่งแล้วนี่ หมากไม้ยออยู่บ่ สงสัย สงสัย เบิ่งคือว่าแม่นอยู่ได้พี่น้อง อันนี้ หมากมันไม้ยออันนี้ เสียงปากคนหาเห็ดจอแจแจทางใต้ไปพุ้น โอ้ มีแต่คนหาเห็ดพี่น้องพุ้น จักบ้านใดเป็นบ้านใดได้มาหาเห็ดหลายแท้ เสียงปากเขาเจ้ามาหาเห็ดแต่บ้านนอกบ้านนาได้ บ่แม่นคนบ้านนี้ได้ เบิ่งแล้วนี่ แนวทางไป หม่องนี้ใกล้ทางดำเด้ อันถ้ำหมาจอกบ้านอ่างนี่ใกล้ๆ ทางดำ โอ้ เสียงปากเขาเจ้าหาเห็ดทางทางไปได้พุ้น โอ้ แต่บ้านใดดีหลายคนได้พุ้น ฝนก็ตกพี่น้องพุ้น ฝนก็ตก ตอนหลานก็ดังไฟเด้ เพิ่นย่านฮีดเนี่ยยุงพุ้น ยังบ่ติดอยู่ได้พุ้น สิติดอยู่บ่ไฟนี่ ฝนก็ตกอยู่บ่หย่าบัดนี้พุ้น แต่หลานหลายคนเด้ สมมาเห็ดเนี่ย สงสัยอันรถยนต์ที่จอดในวัดนั่นละ เออ เนี่ยผู้ เขาเจ้าคุย โอ้ โอ้ ผู้เขาเจ้าอันย่างมาแต่วัดถ้ำเจ้าหัวเลยเบ้อนะฮะ รถเขาเจ้าบ่มี ต้องย่างไปวัดถ้ำเจ้าหัวแน่นอน เขาเจ้าย่างมาแต่ใต้ขึ้นมานี่บ่ได้ไกลได้หลายหลักกิโลได้ รถให้หาเห็ดเนี่ยเบ้อ รถอันดีแม็กคันน่ะ จอดในวัดถ้ำเจ้าหัวนะ โอ้ หลายคนได้ โอ้ เสียงปากไทมาเฮ็ดทางใต้พุ้น นี่แต่เสียงเขาเจ้าอยู่ทางพุ้นละ เบิ่งแล้วนี่